హరే కృష్ణ హరే కృష్ణ. అందరికీ భగవద్గీత లెవెల్ 2 అవగాహన తరగతులకు మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తున్నాము. సాదరంగా ఈ క్లాసులకి ఆహ్వానం తెలుపుతూ ఉన్నాము. సో మనము లెవెల్ 1 అంటే భగవద్గీత అవగాహన తరగతులు విన్న తర్వాత మరికొంత విస్తృతంగా ఆ భగవద్గీతలోని అధ్యాయాలను తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు ఆ భగవద్గీత 3 విభాగాలుగా ఉన్నటువంటి వాటిలో మొదటి విభాగాన్ని గత వారం వరకు కంప్లీట్ చేసుకోవడం జరిగింది. ఈరోజు ఆ భగవద్గీతలోని 2వ విభాగంలోనికి మనము అడుగు పెడుతూ ఉన్నాము. హరే కృష్ణ. ఆ భగవద్గీత 18 అధ్యాయాలను 3 విభాగాలుగా చెప్పుకుంటాము. మరి మనం కంప్లీట్ చేసినటువంటి మొదటి విభాగము పేరు చెప్పగలిగే వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. మొదటి 6 అధ్యాయాలని విభాగము 1గా చెప్తాము. హరే కృష్ణ. రవళి మాతాజీ. కర్మయోగం. కర్మ షట్కాలుగాను. ఓకే మాతాజీ. కర్మయోగంను ఎక్కువగా అంటే అందులో కర్మ, భక్తి, ధ్యాన యోగాలను ప్రస్తావించినప్పటికీ కూడా కర్మయోగం గురించి ఎక్కువగా ప్రస్తావించడం వల్ల మొదటి 6 అధ్యాయాలని కర్మ షట్కాలుగా చెప్పడం జరుగుతుంది. సో హరే కృష్ణ. లక్ష్మీ మాతాజీ మొదటి 6 అధ్యాయాల పేర్లు చెప్పగలరా? హరే కృష్ణ. ఇప్పటి వరకు మనం చూసినటువంటి మొదటి విషాద యోగము మాతాజీ. ఓకే. మొదటి అధ్యాయం అర్జున విషాద యోగము. మోక్ష సన్యాస యోగము మాతాజీ. అది ప్రభుజీ మొదటి 6 అధ్యాయాల గురించి అడుగుతున్నాను. మొదటి విభాగంలోని కర్మ షట్కాలలో ఉన్న 6 అధ్యాయాలు పేర్లు. ఇప్పటి వరకు మనం 2వ లెవెల్ 2లో పూర్తి చేసినటువంటి మొదటి 6 అధ్యాయాల పేర్లు అడిగాను. ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ. ఇంకా ఎవరైనా? జయ మాతాజీ. హరే కృష్ణ. జయ మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. ఓకే. రవళి మాతాజీ. అర్జున విషాద యోగము మొదటి అధ్యాయము. 2వ అధ్యాయము సాంఖ్య యోగము. 3వ అధ్యాయము కర్మయోగము. 4వ అధ్యాయము జ్ఞానకర్మ సన్యాస యోగము. జ్ఞానకర్మ సన్యాస యోగము. 5వ అధ్యాయము కర్మ సన్యాస యోగము. 6వ అధ్యాయము ధ్యాన యోగం. ధ్యాన యోగం. ఓకే. సో 4వ అంటే ఆత్మ సంయమ యోగం అని కూడా అంటారు, పిలుస్తాము. సో 4వ అధ్యాయము దివ్య జ్ఞానము అని కూడా పిలవడం జరుగుతుంది. ఓకే మాత. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఈ విధంగా మనము భగవద్గీతలోని మొదటి 6 అధ్యాయాలుని పూర్తి చేసుకోవడం జరిగింది. కర్మ షట్కాలుగా పిలువబడేటువంటి 6 అధ్యాయాలను పూర్తి చేసుకొని ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని 2వ విభాగం అయినటువంటి భక్తి షట్కాలుగా పిలువబడేటువంటి భక్తి యోగములోనికి చూడబోతూ ఉన్నాము. సో 7 నుండి 12 వరకు ఉన్నటువంటి ఈ అధ్యాయాలని భక్తి షట్కాలు, భక్తి యోగాలుగా పిలువబడేటువంటి అధ్యాయాలు. సో ఇందులోని
మొదటి అధ్యాయమైనటువంటి భగవద్విజ్ఞానము అనేటువంటి అధ్యాయాన్ని, అందులో కొన్ని శ్లోకాలను ఈరోజు మరియు రేపు మిగిలిన శ్లోకాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈరోజు లెవెల్ 2 భగవద్గీతలోని 7వ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము అనేటువంటి అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము సప్తమ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము, దీనినే జ్ఞాన విజ్ఞాన యోగము అని కూడా పిలుస్తాము. సో ఈరోజు ఈ అధ్యాయంలోని కొన్ని శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము అంటే ఇక్కడ ముందుగా ఈ అధ్యాయాన్ని ఒకసారి ఓవర్ వ్యూగా ఈ అధ్యాయంలో ఆ భగవంతుడు ఏం చెప్తూ ఉన్నాడో అనేటువంటి అంశాన్ని చూసినట్లయితే, ఈ 7వ అధ్యాయంలోని మొదటి 3 శ్లోకాలలో 1, 2 మరియు 3 శ్లోకాలలో ఆ భగవంతుని గురించినటువంటి, ఆ భగవంతుని గ్లోరిఫై చేయడము, ఆ జ్ఞానాన్ని తెలియచేస్తూ ఉన్నారు. ఆ తర్వాత ఆ భగవంతుని యొక్క విభూతులు యొక్క విజ్ఞానాన్ని తెలియచేస్తూ ఉన్నారు. 4 నుండి 12 వరకు ఉండేటువంటి ఆ శ్లోకాలలో. ఆ తర్వాత 13 నుండి 14 వరకు ఆ భగవంతునికి మనము శరణుజొచ్చేటువంటి విధానము. ఆ తర్వాత 20 నుండి 25 వరకు వివిధ దేవతా అర్చనము, అలాగే ఆ భగవంతునికి శరణుజొచ్చినటువంటి విధానము అనేటువంటి అంశాలు. ఆ తర్వాత మాయ నుండి భక్తికి ఎలా, ఆ మాయ నుండి భ్రమల నుండి వదిలేసి భక్తికి ఏ విధంగా మనము ఉండాలి అనేటువంటిది 26 నుండి 30 వరకు లాస్ట్ 5 శ్లోకాలలో ఆ భగవంతుడు ఈ విధంగా ఈ అధ్యాయంలో మనకి, ముఖ్యంగా ఈ 7వ అధ్యాయంలో ఆ కృష్ణ భక్తి భావన విధానాన్ని పూర్తిగా తెలియచేస్తూ ఉన్నాడు ఆ భగవంతుడు. ఆ శ్రీకృష్ణుడు పూర్ణ ఐశ్వర్యుడు, అంటే సర్వ ఐశ్వర్యుడు అయినటువంటి ఆయన అట్టి ఐశ్వర్యాలను ఏ విధంగా ప్రకటిస్తూ ఉన్నాడో అనేటువంటి అంశాలను కూడా ఈ అధ్యాయంలో మనం చూడడం జరుగుతూ ఉంటుంది. సో కాబట్టి అలాగే ఇంకా
భగవంతుని శరణుజొచ్చినటువంటి ఒక నలుగురు, ఆ భగవంతుని దరిచేరనటువంటి నలుగురు ఆ దురదృష్టమైనటువంటి జనులను గురించి, అలాగే ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి మరొక నలుగురిని గురించి, అలాగే ఈ మాయ నుండి బయటపడి మనం ఏ విధంగా ఆ భక్తి మార్గాన్ని అనుసరించాలి అనేటువంటి విధానాలను ముఖ్యంగా కృష్ణ భక్తి భావన ఈ అధ్యాయంలో తెలియచేయబడుతూ ఉంది. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము, శ్రీ భగవానువాచ మయ్యాసక్త మనా పార్థ యోగం యుంజన్మదాశ్రయ అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తశృణు. సో ఆ భగవంతుడు ఇక్కడ శ్రీ భగవాను ఉవాచ అంటే ఆ భగవంతుడు పలుకుతూ ఉన్నాడు. ఏమనంటే ఇక్కడ చెప్తూ ఉన్నారు, మయ్యాసక్త మనః అంటున్నారు. అంటే మయ్యా అంటే నాయందు, మయి అంటే నాయందు, ఆసక్తనాహ అంటే మనసు ఆసక్తము చేసి ఆ భగవంతునిపైనే మనసును ఆసక్తం చేసినట్లయితే, పార్థ అంటే ఓ పృతతనయ, ఓ పృతకుమార అంటే అర్జున అనే అర్థం ఇక్కడ. అలాగే యోగం యుంజన్ మదాశ్రయ అంటున్నారు. అంటే ఆత్మానుభూతి సాధన చేస్తూ ఆ భగవంతుణ్ణి ఆశ్రయించినట్లయితే అసంశయం సమగ్రం మాం యదా జ్ఞాస్యసి తత్శృణు, సందేహం లేకుండా సమగ్రముగా ఆ భగవంతుణ్ణి ఎలా తెలుసుకోగలవో వివరిస్తాను విను. శృణు అంటున్నారు, విను అర్జున. ఇక్కడ శృణు అంటే విను, తత్ శృణు నేను చెప్తాను విను. ఆ భగవంతుడు అంటున్నాడు, ఓ పార్థ మనసును నాయందే నిలిపి, నా మీదే నిలిపి అంటే ఆ భగవంతుని యందు నిలిపి ఆ భగవంతుణ్ణే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ మరి ఎటువంటి సందేహం లేకుండా ఆ భగవంతుణ్ణి ఏ విధంగా పూర్ణంగా తెలుసుకోగలమో వివరిస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ భగవంతుడు అర్జున్ని తాను తెలియచేయబడేటువంటి ఆ జ్ఞాన విజ్ఞానాలని గురించి చెప్తాను విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే భగవద్గీతలోని మొదటి 6 అధ్యాయాలలో మనం ఇంతకుముందు చెప్పినటువంటి కర్మ షటకాలుగా చెప్పబడినటువంటి ఆ 6 అధ్యాయాలలోనూ జీవుడు వివిధ రకాలైనటువంటి యోగాల ద్వారా ఆత్మానుభూతికి తనను ఉద్ధరించుకోగలిగినటువంటి సామర్థ్యం ఉన్నటువంటి ఒక ఆత్మ స్వరూపినిగా వర్ణించారు ఆ భగవంతుడు. అలాగే మనసును స్థిరంగా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణునిపై కేంద్రీకరించడమే, అంటే కృష్ణ భక్తి భావనయే సర్వోన్నతమైనటువంటి యోగ రూపము అని ఆ 6వ అధ్యాయం చివరలో ఆ భగవంతుడు తెలియచేసినటువంటి అంశం. అలాగే మనసుని ఆ శ్రీకృష్ణునిపై లగ్నం చేయడం ద్వారా మనిషి పరతత్వాన్ని పూర్తిగా తెలుసుకోగలుగుతాడు అని, తప్ప ఇతర ఏ మార్గం ద్వారా కూడా ఆ పరమతత్వాన్ని అంటే ఆ భగవంతుణ్ణి తెలుసుకోలేరు అని చెప్తున్నారు. అలాగే నిరాకార బ్రహ్మజ్యోతి అనుభూతి లేదా హృదయస్థ పరమాత్మను అనుభూతి ఆ పరతత్వం యొక్క పరిపూర్ణ జ్ఞానం కాదు అంటూ కూడా తెలియచేస్తున్నారు. ఎందుకంటే అది ఏదైతే ఉందో అది పాక్షికమైనటువంటిది అని చెప్తున్నారు. పూర్ణము శాస్త్రీయము అయినటువంటి జ్ఞానము ఆ శ్రీకృష్ణుడే, ఆ దేవాది దేవుడైనటువంటి ఆ భగవంతుడే, శ్రీకృష్ణుడే ఆ పరిపూర్ణమైనటువంటి శాస్త్రీయమైనటువంటి జ్ఞానము అని ఇక్కడ మనకి తెలియచేయబడేటువంటి. అలాగే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి ఈ విషయాలన్నీ కూడా చక్కగా తెలుసుకోగలుగుతాడు అని చెప్తున్నాడు. ఇక కృష్ణుడే సందేహాలకు అతీతంగా చర్మ జ్ఞానము అని మనిషి కృష్ణ భక్తి భావనలో ఉన్నప్పుడు మాత్రమే తెలుసుకోగలుగుతారు అని చెప్తూ ఉన్నారు. ఇక వివిధ రకాలైనటువంటి ఆ యోగాలు ఏదైతే ఉన్నాయో అవన్నీ కూడా కృష్ణ భక్తి మార్గంలో, కృష్ణ భక్తి భావన మార్గంలో
కేవలము మెట్ల వంటివి. నిన్నటి అధ్యాయం చివరిలో చూస్తాం 6వ అధ్యాయంలో. ఇవన్నీ కూడా కర్మయోగము, జ్ఞానయోగము, ధ్యాన యోగము వంటి వివిధ రకాలైనటువంటి యోగాలన్నీ కూడా ఆ భగవంతుని భక్తి మార్గాన్ని అనుసరించడానికి ఉండేటువంటి మెట్ల వంటివి. సోపాన క్రమంలో ఉన్నతమైనటువంటి స్థానంలో ఉండేటువంటిది ఆ భక్తి యోగం. మరి కాబట్టి ఇక్కడ ఆ కృష్ణ భక్తి భావనలో మార్గంలో ఇవి మెట్ల వంటివి. వివిధ రకాలైనటువంటి యోగ రూపాలు, ఏవి రకాలైనటువంటి ఆ యోగాలు ఏవైతే ఉన్నాయో అవి మెట్ల వంటివి అని, ఇక నేరుగా శ్రీకృష్ణ భక్తి భావన చేపట్టినటువంటి వాడు అప్రయత్నంగానే ఆ బ్రహ్మజ్యోతి గురించి కానీ, ఆ పరమాత్మని గురించి కానీ పూర్తిగా తెలుసుకుంటాడు అని చెప్తున్నారు. కృష్ణ భక్తి భావన యోగం సాధన చేయడం ద్వారా మనిషి ప్రతి దానిని, అంటే ఆ పరతత్వాన్ని, జీవులను, ప్రకృతిని, ఆ ఉపకరణలతో పాటుగా ఉండేటువంటి వాటి రూపాలన్నింటినీ కూడా పూర్తిగా తెలుసుకోగలుగుతాడు అని చెప్తున్నారు. అందుకే ఆ భగవంతుడు 6వ అధ్యాయం చివరి శ్లోకంలో యోగ సాధనను ఆరంభించాలి అని చెప్తున్నారు. ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడిపైనే మనసును కేంద్రీకరించి భక్తియుత సేవల ద్వారానే ఇది సాధ్యమవుతూ ఉంటుంది అని చెప్తారు. వాటిలో శ్రవణము మొదటిది. ఇక్కడ మనకి నవవిధ భక్తి మార్గాలు ఉంటాయి. శ్రవణము, కీర్తనము, అర్చనము, సాంఖ్యము, పాదసేవనము, ఆత్మనివేదనం అంటూ వివిధ రకాలైనటువంటి ఆ నవవిధమైనటువంటి భక్తి మార్గాలలో శ్రవణం మార్గం ఏదైతే ఉందో అది మొదటిది అని చెప్తారు, మరియు అత్యంత ప్రధానమైనది. అందుకే అర్జునుడితో కృష్ణ భగవానుడు అంటూ ఉన్నారు, తశృణు, నా నుండి విను. మరి ఇక్కడ ప్రామాణికమైనటువంటి గురువు, ఆ జగద్గురువు అయినటువంటి కృష్ణుడే చెప్తున్నాడు. శ్రవణం సాధారణంగా మనము ఒక ప్రామాణికమైనటువంటి ఆచార్యులు, పరంపరలో ఉన్నటువంటి ఆచార్యుల ద్వారా శ్రవణం చేసినప్పుడు మనకి అది అనుభూతం అవుతూ ఉంటుంది. మరి ఇక్కడ ఎవరు? సాక్షాత్తు ఆ దేవాది దేవుడే చెప్తున్నాడు అర్జునుడికి. కాబట్టి అది ఆ జ్ఞానం మరింత విపులంగా దాన్ని అవగాహనం చేసుకోగలడు. అలాగే అర్జునుడు కూడా సాధారణమైనటువంటి వ్యక్తి కాదు, మహోన్నతమైనటువంటి భక్తుడు, ఆయన యొక్క స్నేహితుడు. కనుక ఆయన భగవంతుడు చెప్పేటువంటి ఆ విషయాలన్నింటినీ కూడా ఆయన అర్థం చేసుకోగలడు. ఎందుకంటే శ్రీకృష్ణుడి కంటే గొప్ప ప్రామాణికమైనటువంటి వాడు ఇంకెవరూ కూడా లేరు. మరి అటువంటి ఆ భగవంతుడి నుండే, ఆ పరిపూర్ణుడైనటువంటి జగద్గురు అయినటువంటి కృష్ణుడి నుండే నేరుగా అర్జునుడు ఈ విషయాలన్నీ కూడా తెలుసుకుంటూ ఉన్నాడు ఆయన చెప్పడం ద్వారా. సాధారణంగా మనకి అందుకే చెప్తూ ఉంటారు, కేవలం శ్రీకృష్ణుడి నుండి లేదా శ్రీకృష్ణ భక్తి భావనలో ఉన్నటువంటి అతని భక్తుల నుండి ద్వారా అతను వినడం ద్వారానే మనిషి ఆ కృష్ణ విజ్ఞానాన్ని అర్థం చేసుకోగలుగుతారు అని చెప్తారు. శ్రీల ప్రభుపాదుల వంటి ప్రామాణికమైనటువంటి గురువులు ఇచ్చినటువంటి విషయాలు, అలాగే ఆ పరంపరలో ఉన్నటువంటి గురుదేవులు ఇచ్చేటువంటి విషయాలను మనము సరిగా అర్థం చేసుకోగలము అని చెప్తున్నారు. ఇక్కడ భగవద్గీతలో మనకి సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడే బోధిస్తూ ఉన్నారు. ఇంకా ఈ 2వ శ్లోకం చూస్తే, జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్య శేషతః యత్ జ్ఞాత్వా నేహ భూయయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతి. ఇంకా ఆ భగవంతుడు అంటున్నాడు ఇక్కడ, జ్ఞానం అంటే సిద్ధాంతపూర్వకమైనటువంటి జ్ఞానం. మనము ఆచార్యుల ద్వారా లేదా గ్రంథాల ద్వారా తెలుసుకునేటువంటి అంశం ఏదైతే ఉందో అది జ్ఞానము, లేదా ఇతరుల ద్వారా వినడం ద్వారా తెలుసుకునేటువంటి, అంటే సిద్ధాంతపరమైనటువంటిది జ్ఞానం. అలాగే తే అంటే నీకు, అహం అంటే నేను, సవిజ్ఞానం అంటున్నారు. స అంటే పాటుగా, విజ్ఞానము అంటే అనుభవపూర్వకమైనటువంటిది, జ్ఞానమేమో సిద్ధాంత తెలుసుకునేటువంటిది, మరి విజ్ఞానము అనేటువంటిది అనుభవపూర్వకంగా తెలుసుకునేటువంటిది, ఎక్స్పెరిమెంటల్ నాలెడ్జ్ ఇది. కాబట్టి ఆయన అంటున్నాడు ఇక్కడ,
నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా ఇదం వక్ష్యామ్య శేషత అంటున్నారు. ఇదం అంటే ఇది, వక్ష్యామ్య అంటే నేను వివరిస్తాను, అశేషత అంటే పూర్తిగా, యత్ అంటే ఏది, జ్ఞాత్వా అంటే తెలుసుకొనదగినటువంటి, ఇహ అంటే ఈ ప్రపంచంలో, భూయః అంటే మరింత అని, అన్యత్ అంటే మరేది, ఇక ఇంకేది మిగలదు, అన్యత్ అంటే ఇంకేది లేదు, జ్ఞాతవ్యం అంటే తెలుసుకోవలసినటువంటిది, నా అవశిష్యతే అంటున్నారు ఇక్కడ. అంటే మిగలదు, అవశిష్యతే, శేషమే లేదు, ఇక మిగిలేది ఏమీ లేదు అని చెప్తున్నారు. ఏంటది? నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానములను గురించి సంపూర్ణంగా చెబుతాను. దీనిని నువ్వు గ్రహించినట్లయితే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదే దగినది ఏది కూడా మిగిలి ఉండదు అని ఇక్కడ ఆ భగవంతుడు చెప్తున్నాడు. అంటే ఇక్కడ ఆ పూర్ణ జ్ఞానంలో భౌతిక జగత్తును గురించిన, దాని వెనుక ఉన్నటువంటి ఆత్మ గురించినటువంటి, అలాగే ఈ రెండింటి మూలమును గురించినటువంటి జ్ఞానము ఇమిడి ఉన్నది అంటుంటారు. అది దివ్య జ్ఞానము. అర్జునుడు తన సన్నిహితమైనటువంటి భక్తుడు, మిత్రుడు అయిన కారణంగా భగవంతుడు ఆయన ఈ జ్ఞానాన్ని వివరించగోరుకున్నాడు. ఇప్పుడు ఆయనకు తెలియజేయదలుచుకున్నాడు. కేవలము భగవంతుని యొక్క భక్తుడు మాత్రమే ఆ గురు శిష్య పరంపరలో నేరుగా భగవంతుని నుండి పూర్తిగా ఈ జ్ఞానాన్ని పొందగలుగుతారు అని చెప్తారు. ఇక్కడ అందుకే మనిషి సమస్త జ్ఞాన మూలాన్ని, సర్వకారణాలకు కారణకుడు అయినటువంటి అన్ని రకాలైనటువంటి యోగ సాధనలలో ఏకైక ధ్యాన వస్తువును తెలుసుకోవాలి అని చెప్తున్నారు. అదే ఆ భగవంతుడిని తెలుసుకోవాలి అని చెప్తారు. సర్వ కారణాలకు కూడా కారకుడు తెలిసినప్పుడు తెలియవలసిందంతా తెలిసిపోతుంది. ఇక తెలియనటువంటిది ఏది కూడా మిగిలి ఉండదు అని ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. సో ఇంకా ఆయన అంటూ ఉన్నారు ఇక్కడ, మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే యతతామపి సిద్ధానాం కచ్చిన్మాం వేత్తి తత్వతః. మనుష్యానాం అంటూ ఉన్నారు. అంటే మనుషులలో, సహస్రేషు అంటే పలువేలాది, అంటే లక్షలాది, వందల వేలాది, ఎట్లా అంటే అంటే ఇక్కడ ఎన్నో వేలాదిగా ఉండేటువంటి, సహస్రేషు అంటే వేలాదిగా ఉండేటువంటి, పలు వేలాదిగా ఉండేటువంటి, ఆ కచ్చిత్ అంటే ఎవడో ఒక్కడు, యతతి అంటే ప్రయత్నిస్తాడు, కచ్చద్యతతి, సిద్ధయే అంటే పూర్ణత్వానికి, సిద్ధయే అంటే పూర్ణత్వానికి, ఆ పూర్ణత్వం కోసం కచ్చిద్యతతి అంటున్నారు. అంటే ఏ ఒక్కడో ప్రయత్నిస్తాడు. యతతామపి సిద్ధానాం అంటే ఇక్కడ యతతాం అంటే ఆ విధంగా యత్నించేటువంటి వారిలో, అపి అంటే నిజంగా, సిద్ధానాం పూర్ణత్వాన్ని పొందినటువంటి వారిలో, కచ్చిత్ అంటే మళ్ళీ ఒక్కడు, మాం అంటే నన్ను, కచ్చిన్ మాం అంటున్నారు కదా, అంటే ఏ ఒక్కడో నన్ను, వేత్తి తత్వతః అంటే యథార్థంగా, తత్వతః అంటే యథార్థంగా, వేత్తి అంటే తెలుసుకుంటాడు, యథార్థంగా తెలుసుకుంటాడు. అంటే ఇక్కడ ఆ భగవంతుడు చెప్తున్నారు, ఎన్నో వేలాదిగా ఉండేటువంటి ఈ మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నం చేస్తాడు అర్జున. అలా ప్రయత్నం చేసి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. సో అంటే ఇలా మనుషులు నానా రకాల తరగతులుగా ఉన్నారు అని చెప్తాం. అంటే 84 లక్షల జీవజాతులలో 4 లక్షల రకాలైనటువంటి మానవ జాతులు ఉన్నారు అని తెలుస్తాం. ఈ విధంగా ఉండేటువంటి ఆ పలు వేలాది మంది మనుషులలో, నానా రకాలుగా ఉన్నటువంటి ఆ మనుషులలో ఒక్కడు ఆధ్యాత్మిక అనుభూతిలో తగినంత ఇష్టం కలవాడై ఉంటాడు అని చెప్తున్నారు. అంటే
ఆత్మ అంటే ఏమిటో, దేహం అంటే ఏమిటో, పరతత్వము అంటే ఏమిటో తెలుసుకోవడానికి ప్రయత్నం చేస్తాడు అని చెప్తున్నారు. పూర్ణత్వం కోసం అంటే ఇవి తెలుసుకోవడానికి ఆత్మ, పరమాత్మ, ఈ దేహము, వాటి మధ్య ఉండేటువంటి సంబంధాలను తెలుసుకోవడానికి ప్రయత్నం చేస్తారు అని చెప్తున్నారు. అలా ప్రయత్నించి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఏ ఒక్కడో ఆ భగవంతుణ్ణి యథార్థంగా, అంటే వాస్తవంగా ఆ భగవంతుడుని తెలుసుకోగలుగుతాడు అని చెప్తున్నారు. ఎందుకంటే సాధారణంగా ఆ నిరాకారవాదులలో సుప్రసిద్ధులుగా ఉండేటువంటి ఆ శ్రీపాద శంకరాచార్యులు కానీ ఆ గీత భాషంలో శ్రీకృష్ణుడు దేవాది దేవుడుగా అంగీకరించడం జరిగింది. కానీ ఆయన యొక్క అను శిష్యులు ఎవరైతే ఉన్నారో, అనుయాయులు ఎవరైతే ఉన్నారో వారు ఆ కృష్ణ భగవాన్ని యథార్థంగా స్వీకరించరు అని చెప్తారు. ఎందుకంటే ఆ దివ్యమైనటువంటి నిరాకార బ్రహ్మ అనుభూతి ఉన్నప్పటికీ కూడా ఆ శ్రీకృష్ణుడు తెలుసుకోవడం అనేటువంటిది చాలా కఠినం అని చెప్తూ ఉన్నారు. అందుకే ఆయన అంటున్నారు, పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు అర్జున అని చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుడే, ఆ శ్రీకృష్ణుడే దేవాది దేవుడు, సర్వకారణ కారకుడు, ఆదిదేవుడు, గోవిందుడు. బ్రహ్మసంతులో బ్రహ్మే చెప్తుంటాడు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. అంటే ఆ భగవంతుడే, ఆయనే, ఆ కృష్ణుడే దేవాది దేవుడు అని, సర్వకారణ కారకుడు అని, ఆదిదేవుడు, ఆయనే గోవిందుడు అని తెలుసుకోవడం అనేటువంటిది అభక్తులకు చాలా కష్టం. భక్తిలో లేనటువంటి వారికి చాలా కష్టం అని చెప్తున్నారు. భక్తి మార్గం చాలా సులభమైనది అయినా వారు దాన్ని ఆ సాధన చేయలేకపోతారు అని చెప్తారు. సో కనుక భక్తులు మాత్రమే ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకోగలుగుతారు అని తెలియచేసేటువంటి అంశం. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు ఇక్కడ, భూమిరాపో నలో వాయు కం మనో బుద్ధిరేవ చ అహంకార ఇతీయం మే భిన్న ప్రకృతిరష్టధా. భూమి అంటే ఇక్కడ మనకి భూమి, ఈ భూమి. అపహ అంటే నీరు, అనల, భూమి రాపో నలో అంటే ఇక్కడ అంటున్నారు కదా. సో అనల అంటే అగ్ని, అలాగే వాయు అంటే వాయువు, కం అంటే ఆకాశము, మనో అంటే మనస్సు, మనహ అంటే మనస్సు, బుద్ధి రేవచ, బుద్ధి అంటే బుద్ధి, ఏవచ అంటే నిశ్చయంగా. ఇంకా చెప్తున్నారు అహంకార, మిథ్య అహంకారం, ఇతీయం అంటే ఈ విధంగా ఉండే అన్ని, మే అంటే నా, భిన్న అంటే భిన్నమైన, ప్రకృతి అంటే ప్రకృతి, అష్టద అంటే 8 విధాలైన. సో ఆ భగవంతుడు చెప్తూ ఉన్నాడు, భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అనేటువంటి 8 విధాలుగా నా మాయాశక్తి విభజింపబడి ఉన్నది అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవద్విజ్ఞానము అంటే భగవంతుని యొక్క సహజ స్థితిని, అతని వివిధ యొక్క శక్తులను విశ్లేషణ చేస్తూ ఉంటుంది అని చెప్తారు. వివిధ పురుష అవతారాలలో భగవంతుని యొక్క శక్తియే ప్రకృతిగా చెప్పబడుతుంది. సో కనుక ఇక్కడ వాటిలలో వివరించబడినటువంటిగా భౌతిక సృష్టి కొరకే శ్రీకృష్ణ భగవానుని ప్రధాన అంశ 3 విష్ణు రూపాలను పొందుతూ ఉంటుంది అని చెప్తారు. వాటిలో మొదటిదైనటువంటి మహావిష్ణు రూపము ఆ శ్రీకృష్ణ భగవానుడి యొక్క మహావిష్ణు రూపం. ఇక్కడ అంటే విష్ణు రూపంగా శ్రీకృష్ణుడు కాదు, శ్రీకృష్ణుడి యొక్క అవతారాల్లోనే ఇవి వచ్చేటువంటి మహావిష్ణు రూపం. ఆ మహావిష్ణువు ఆ మహాతత్వంగా తెలియబడేటువంటి సంపూర్ణమైనటువంటి భౌతిక శక్తిని సృష్టిస్తుంది అని చెప్తారు.
ఇక రెండవదైనటువంటి గర్భోదక సాయి విష్ణువు, అది అన్ని విశ్వాసాలు అంటే విశ్వాలలోనికి ప్రవేశించి ప్రతి దానిలో కూడా అది వివిధ వ్యక్తీకరణలను చేస్తూ ఉంటుంది అని చెప్తారు. ఇక మూడవ విష్ణు రూపమైనటువంటి అంటే ఆ పురుషావతారాలలో ఇక్కడ ఆ మూడవదైనటువంటి క్షీరోదక సాయి విష్ణు రూపము అన్ని విశ్వాలలో సర్వవ్యాపకంగా పరమాత్ముడిగా విస్తరించి పరమాత్మునిగా తెలియబడుతుంది అని చెప్తారు. అతడు పరమాణువులలోనూ ఉంటాడు అని చెప్తారు. ఈ ముగ్గురు విష్ణువులో ఎవరైతే తెలుసుకుంటాడో వారు బంధనాల నుండి, భవబంధనాల నుండి ముక్తులవుతారు అని చెప్తారు, విముక్తుడవుతారు అని చెప్తున్నారు. అంటే ఈ భౌతిక జగత్ భగవంతుని ఒకానొక శక్తి యొక్క తాత్కాలికమైనటువంటి ప్రదర్శన అని మనం తెలుసుకోవలసినటువంటిది. అలాగే భౌతిక జగత్తులో సర్వ కలాపాలు శ్రీకృష్ణ భగవానుని యొక్క విస్తారములైనటువంటి ఈ ముగ్గురు విష్ణువులు, మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు అనేటువంటి వీరి ద్వారానే జరుగుతూ ఉన్నాయి అని చెప్తారు. ఇక ఈ పురుషులు అవతారాలుగా చెప్పబడుతూ ఉంటారు. ఆ భగవద్విజ్ఞానము అంటే కృష్ణ విజ్ఞానము తెలియని వాడు సాధారణంగా భౌతిక జగత్ జీవుల భోగానికే ఉన్నది అనేటువంటి ఒక భావనలో ఉంటారు. అలాగే ఈ జీవులందరూ కూడా పురుషులే అని, అంటే ప్రకృతి కారణాలుగా నియామకులని, భోక్తలని వారు ఊహించుకుంటారు అని చెప్తున్నారు. సో అలాగే ఆ ప్రకృతిలో 8 ప్రధానమైనటువంటి వ్యక్తీకరణలు ఉన్నాయి అని చెప్పారు. అవే వాటిలో మొదటి 5 వ్యక్తీకరణలు అంటే భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేవి పంచ మహాభూతాలుగా లేదా స్థూల సృష్టిగా పిలువబడుతూ ఉంటాయి. వీటిలోనే ఆ 5 ఇంద్రియ వస్తువులు చేర్చబడ్డాయి. అంటే భౌతిక శబ్దము, స్పర్శ, రూపము, రసము, గంధము అనేటువంటి అవి అందులోనే చేర్చబడ్డాయి అని చెప్తారు. ఆ తర్వాత బుద్ధి, అహంకారము, మనస్సు అనేటువంటివి కలిపి మొత్తము 8 గాను. ఆ తర్వాత ఇక 3 కారక అంశాలు ఏవైతే ఉన్నాయో ఆ మనసు, బుద్ధి, మిథ్యాహంకారము అనేటువంటివి ఇవి సూక్ష్మ అంశాలుగా చెప్పబడేటువంటివి. సో ఇవన్నీ కలిసి 8 విధాలుగా ఆ భగవంతుని యొక్క మాయాశక్తి విభజింపబడి ఉన్నది అని చెప్తూ ఉన్నారు. అంటే ఈ భగవద్గీతలో మనకు తెలియచేస్తూ ఉన్నట్లుగా శ్రీకృష్ణుని యొక్క బాహ్యశక్తి స్వరూపమే ఆ సాంఖ్యాతత్వంలో చర్చనీయమైనటువంటి అంశంగా ఉండేటువంటిది అని చెప్తారు. ఇంకా చెప్తూ ఉన్నారు, అపరేయమితస్త్వాన్యం ప్రకృతిం విద్ధి మే పరాం జీవభూత మహాభూతాం మహాబాహో యయేదం దార్యతే జగత్. సో ఇంకా ఆయన చెప్తున్నారు, అపర అంటే అల్పమైనటువంటిది అని. ఇక్కడ అపరేయ మితస్త్వన్యాం అంటూ ఉన్నారు. అంటే అపరేయం అంటే అపర ఏయం అంటే అల్పమైనటువంటి ఇది, ఇతాహ అంటే దీనికి అన్యంగా, తు అంటే కానీ, అన్యాం అంటే వేరొకటి లేదు, అపరేయ మితస్త్వాన్యాం అంటున్నారు. అంటే ఆ అల్పమైనటువంటి దీనికి అన్యంగా వేరొక్కటి అంటే ఆ ప్రకృతి అంటే ప్రకృతి, విద్ధి అంటే తెలుసుకోవడం, మే అంటే నా యొక్క, పరాం అంటే ఉన్నతమైన, అపర అంటేనేమో అల్పమైన, పరాం అంటే ఉన్నతమైనటువంటి. అలాగే జీవభూతాం అంటే జీవులతో కూడి ఉన్నటువంటి, మహాబాహో అంటే ఇక్కడ అర్జున్ని సంబోధిస్తూ ఉన్నారు. ఓ మహాబాహువులు కలవాడా అర్జున, యయ అంటే ఎవరి చేతనైతే, ఇదం అంటే ఇది, దార్యతే అంటే వాడుకోబడుతుంది, జగత్ అంటే జగత్ అంటే ఈ భౌతిక జగత్ అంతా. ఆ భగవంతుడు అంటున్నారు ఇక్కడ, ఓ అర్జున ఇప్పుడు చెప్పబడినటువంటి అపర ప్రకృతి, ఇప్పుడు ఆయన చెప్పినటువంటిది ఏదైతే ఉందో అదంతా కూడా ఇప్పుడు చెప్పింది అపర ప్రకృతి అంటే అల్పమైనటువంటి ఆ భౌతికమైనటువంటి ప్రకృతి అని చెప్తున్నారు.
జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనదని తెలుసుకో అర్జున అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ జీవులు భగవంతుని యొక్క పరాప్రకృతి శక్తి చేత, అంటే అల్పమైనటువంటి శక్తికి చెందినటువంటి వారు అని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, అహంకారము అనేవి వివిధ తత్వాలుగా ప్రకటితమైనటువంటి భౌతిక పదార్థమే అపరమైన శక్తి అని చెప్తారు. సో ఈ భౌతిక శక్తి 2 రూపాలుగా ఉంటుంది. అంటే స్థూలమైనవి, ఇంతకుముందు చెప్పినట్టు అవి, అలాగే సూక్ష్మమైనవి. ఇక ఈ అపర శక్తిని వివిధ రకాల ప్రయోజనాల కొరకు వాడుకునేటువంటి జీవులు ఆ భగవంతుని యొక్క పరాశక్తిగా చెప్తూ ఉన్నారు. ఇంతకంటే మేలైనటువంటి ఆ పరాశక్తి అని చెప్తున్నారు. ఈ శక్తి కారణంగానే సమస్త జగత్తు కూడా పనిచేస్తూ ఉంది అని చెప్తున్నారు. పరాశక్తి అంటే జీవుని చేత నడపబడేటువంటిది, పనిచేసేటువంటి శక్తి అని ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశం. అలాగే ఈ శ్లోకం ద్వారా మనం తెలుసుకోవలసినటువంటి మరొక ముఖ్యమైనటువంటి అంశం ఏంటంటే, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడే ఒక నియామకుడు. ఇతర జీవులందరూ కూడా ఆయన యొక్క ఆధీనంలోనే ఉండేవారు. ఈ జీవులు అతని యొక్క పరాశక్తి. ఎందుకంటే గుణరీత్యా వారి అస్తిత్వము ఆ భగవంతుడితో సమానమై ఉంటుంది. కానీ వారెప్పుడు కూడా శక్తి పరిమాణంలో ఆ భగవంతునితో సమానులు కారు అని మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో తెలియజేస్తూ ఉన్నారు. హరే కృష్ణ. శ్రీల ప్రభుపాదుకి జై. ఇంకా ఆ భగవంతుని యొక్క సర్వంతర్యామిత్వాన్ని ఇక్కడ చెప్తున్నారు. ఏ తద్యోనీని భూతాని సర్వానిత్యుపదారయ అహం కృష్ణనస్య జగతః ప్రభవ ప్రళయస్తతా. ఇంకా ఆయన చెప్తున్నారు, సృష్టించబడిన, అంటే నా ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలన్నీ కూడా పుడుతున్నాయని తెలుసుకో అర్జున అని చెప్తున్నారు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని తెలుసుకోమంటున్నారు. అంటే సృష్టించబడినటువంటి జీవులన్నింటికీ కూడా ఈ 2 ప్రకృతులే మూలం అని చెప్తున్నారు. ఈ నా 2 ప్రకృతులే సమస్త భూతాలను పుడుతున్నాయి అని చెప్తున్నారు. అంటే కాబట్టి సృష్టించబడేటువంటి ఏ జీవి అయినా ఈ 2 ప్రకృతులే మూలము అని చెప్తున్నారు. అంటే భౌతికమైనటువంటి, ఆధ్యాత్మిక, జీవ సంబంధమైనటువంటి పర అపర శక్తుల ద్వారా ఈ జగత్తులోని భౌతికమైనటువంటి సమస్తానికి, ఆధ్యాత్మికమైనటువంటి సమస్తానికి కూడా ఉత్పత్తి, వినాశనము 2 కూడా నేనే, అంటే ఆ భగవంతుడే అనేటువంటి అంశాన్ని ఇక్కడ తెలుసుకోమంటూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సో ఆ భగవంతుడు ఇక్కడ అంటున్నాడు, మత్తః అంటే నాకంటే, మత్తః నాకంటే, పరతరం అంటే శ్రేష్టమైనది, అన్యత్ కించత్ అంటున్నాడు, వేరేది లేదు, నా అస్తి అంటే లేదు, ధనంజయ అంటే ధనాన్ని జయించినటువంటి వాడా ఓ అర్జున, మయి అంటే నాయందు, సర్వం సమస్తము, ఇదం మనము ఇది అంటే చూసేటువంటిది, ప్రోతం అంటే గుచ్చబడింది, ప్రోతం అంటే గుచ్చబడింది, సూత్రే అంటే దారముపై, మణి గణాహ అంటే ముత్యాలు, మణిగణ అంటే ముత్యాలు, ఇవ అంటే వలే. అంటే ఆ భగవంతుడు చెప్తున్నాడు ఇక్కడ, ఓ ధనంజయ మత్త పరతరం నాణ్యత్ కంచిదస్తి ధనంజయ అన్నారు. అంటే ఓ ధనంజయ, ఓ అర్జున, నాకంటే శ్రేష్టమైన సత్యము లేనే లేదు, సత్యము ఇంకొకటి లేదు అని చెప్తున్నారు. ముత్యాలను హారంగా దారము కలిపినట్లు ఈ సమస్త జగత్తు
నాపైనే ఆధారపడి ఉన్నది అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ పరతత్వము పరతత్వము సాకార లేదా నిరాకారము అనేటువంటి విషయం మీద సాధారణంగా వాదనలు జరుగుతూ ఉంటాయి. సో భగవద్గీతకు సంబంధించినంత వరకు కూడా పరతత్వము ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడే అనేటువంటి ఇక్కడ ప్రతి అడుగున కూడా ధృవపరచబడుతూ ఉన్నటువంటి అంశం. అందుకే ఆయన చెప్తున్నారు, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు అర్జున అంటూ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు చెప్తూ ఉన్నారు. అలాగే ఆ బ్రహ్మ సమితిలో కూడా ఈ విషయం ఇంతకుముందు చెప్పినట్లుగా ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అంటూ ఆ బ్రహ్మ కూడా బ్రహ్మ సమితిలో ధృవపరిచినటువంటి అంశం ఆ భగవంతుడు. సో మరి ఆయన అంటున్నాడు ఇక్కడ, ఓ అర్జున, నాకంటే శ్రేష్టమైనటువంటి సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారము ఏ విధంగా అయితే కలిపి ఉంచుతుందో, ఈ సమస్త జగత్తు కూడా నాపైనే ఆధారపడి ఉన్నది. అంటే ఈ సృష్టిలో ఉండేటువంటి గ్రహాలన్నీ కూడా ఒక గాలిలో నిర్దిష్టమైనటువంటి కక్షలలో అవి స్థిరంగా ఉంటూ ఉన్నాయంటే ఆ భగవంతుని యొక్క శక్తి ద్వారానే అని చెప్తున్నారు. సో ఆ పరమ పురుషుని కంటే ఉన్నతమైన సత్యము వేరొకటి లేదు అని చెప్తూ ఉన్నారు. ఎందుకంటే అతడే సర్వోత్కృష్టుడు, అతడే అత్యంత సూక్ష్మమైన దానికంటే కూడా సూక్ష్మమైనటువంటి వాడు, అత్యంత గొప్పదానికంటే కూడా గొప్పవాడు ఆయన. అతడు నిశ్శబ్దంగా ఉండే చెట్టులాగా నిలిచి ఉంటాడు, ఆధ్యాత్మిక ఆకాశాన్ని ప్రకాశింపజేస్తాడు. చెట్టు తన వేళ్లను వ్యాపింపజేసినట్లుగా వివిధ విస్తార శక్తులను ఆయన వ్యాపింపజేస్తూ ఉంటాడు అని చెప్తారు. అలాగే భౌతిక ఆధ్యాత్మికాలు అనేటువంటి పలు రకాల శక్తుల ద్వారా సర్వవ్యాప్తి అయి ఉండేటువంటి భగవంతుడే పరతత్వము అని ఈ శ్లోకం యొక్క సారాంశం. ఈ శ్లోకాలు ఇంత ముందు ఇచ్చినటువంటి ఇప్పటి వరకు ఇచ్చినటువంటి శ్లోకాల యొక్క సారాంశంగా చెప్పుకునేటువంటి అంశం. సో ఇంకా ఇక ఈ 8 నుండి 12 వరకు ఉండేటువంటి శ్లోకాలలో ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఆయన ఈ సృష్టిలో ఏ ఏ విధాలుగా ఏ ఏ శక్తుల ద్వారా ఆయన ఉన్నాడు, ఆయన ఏ ఉన్నాడు అనేటువంటి అంశాలని ఇక్కడ తెలియచేస్తూ ఉన్నారు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వ వేదేషు శబ్దకే పౌరుషం నృషు. అంటే ఇక్కడ రసో అహం అంటున్నారు. అంటే రస అంటే రుచి, అహం అంటే నేను, అప్సు అంటే నీటిలోని, ఆ నీటిలోని రుచి ఆ భగవంతుడు అని చెప్తున్నారు. అలాగే ప్రభాస్మి శశి సూర్యహో అంటున్నారు. ప్రభాస్మి అంటే కాంతిని నేను, ప్రభ అంటే కాంతి, అస్మి అంటే నేను, ఆ కాంతి ఆయన అంటున్నారు. ఎక్కడ కాంతి? శశి సూర్యహో, శశి అంటే చంద్రుడు, సూర్య అంటే సూర్యుడు, అంటే ఆ సూర్య చంద్రులలో ఉండేటువంటి ఆ ప్రకాశవంతమైనటువంటి కాంతి ఆ భగవంతుడు అని చెప్తున్నారు. ఇంకా ప్రణవ అంటే ఆ ఉ మా అనేటువంటి 3 అక్షరాలని ప్రణవ అని చెప్తుంటారు, ప్రణవాక్షరాలు అని చెప్తారు, ఓంకారం. అలాగే సర్వ వేదేషు అంటే వేదాల అన్నిటిలో. అలాగే ఇంకా అంటున్నారు శబ్ద అంటే శబ్దమును, కే అంటే ఆకాశం, కే అంటే ఆకాశం. ఇక్కడ పౌరుషం అంటే సామర్థ్యం, పౌరుషం అంటే సామర్థ్యం. మరి దేంట్లో సామర్థ్యం అంటే నృషు అంటే మనుషులలో, మానవులలో ఉండే సామర్థ్యము ఆయన అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క వివిధ శక్తుల రూపాలని ఆయన మనకిక్కడ తెలియచేస్తున్నారు. ఓ కుంతీపుత్రుడా, నేను నీటిలోని రుచిని, సూర్య చంద్రులలో ఉండేటువంటి ఆ ప్రకాశవంతమైన కాంతిని అయి ఉన్నాను అని చెప్తున్నారు. అలాగే వేదాలలోని ఓంకారము ఆయన అని చెప్తున్నారు. ఆ ఊ మా ఓం అనేటువంటి అక్షరాలు ఆయన అని చెప్తున్నారు. ఓంకారము ఆయన అని చెప్తున్నారు. అలాగే
ఆకాశంలోని శబ్దము మరియు మానవులలో నరులలో వారి యొక్క సామర్థ్యం కూడా ఆ భగవంతుడే అని చెప్తూ ఉన్నారు. హరే కృష్ణ. అంటే ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటి అంశము, అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకు తెలియచేసినటువంటి అంశం, నానా రకాలైనటువంటి భౌతిక ఆధ్యాత్మిక శక్తుల ద్వారా భగవంతుడు ఏ విధంగా సర్వవ్యాప్తి అయి ఉన్నాడో ఈ శ్లోకం వివరిస్తూ ఉన్నది అంటున్నారు. భగవంతుడు మొట్టమొదట అతని వివిధ శక్తుల ద్వారా తెలియబడతారు అని చెప్తున్నారు. ఈ రకంగా అతడు నిరాకారంగా అనుభూతం అవుతాడు అని చెప్తున్నారు. ఎందుకంటే నీరు ఆకారంలో ఉన్నటువంటిది, అందులో రుచి మనం తెలుసుకోలేము. సూర్యుడు కనిపిస్తాడు, కాంతి మనకి కనిపించలేదు. సో ఆ విధంగా అతడు నిరాకారంగా అనుభూతం అవుతాడు అని, సూర్య మండలంలోని సాకారుడైనటువంటి దేవత ఆ సర్వ వ్యాపకమైన సూర్యకాంతి ద్వారా తెలియబడతాడు. అలాగే భగవంతుడు తన నిత్యధామంలో ఉన్నప్పటికీ, అంటే ఆ భగవంతుని యొక్క దివ్యధామంలో ఉన్నప్పటికీ తన సర్వ వ్యాపక శక్తుల ద్వారానే అతడు తెలియబడతాడు అని చెప్తారు. నీటి రుచి నీటి ధర్మం. అలాగే సముద్ర నీటిని తాగడానికి ఎవడు ఇష్టపడడు, ఎందుకంటే అందులో విశుద్ధ నీటి రుచి ఉప్పుతో కలిసి ఉంటుంది కనుక ఆ నీటి పట్ల ఆకర్షణ, రుచి, శుద్ధత అంటే ఉండదు కనుక ఎప్పుడు కూడా మనం తీసుకుంటామో అది వాటి యొక్క శుద్ధత పైనే ఆధారపడి ఉంటుంది. సో ఈ శుద్ధ రుచి భగవంతుని శక్తులలో ఒకటిగా చెప్తూ ఉన్నారు. నిరాకార వాది నీటి రుచిని, అంటే రుచి ద్వారా నీటిని భగవంతుని సన్నిధిగా చూస్తాడు అని, కాగా సాకారవాది మనిషి దేహాన్ని మనిషి యొక్క ఈ మానవుల్లో ఉండే, అంటే ఈ దాహాన్ని తీర్చేటువంటి ఆ రుచికరమైనటువంటి నీటిని దయతో ఇస్తున్నందుకు భగవంతుణ్ణి కీర్తిస్తూ ఉంటారు అని చెప్తారు. ఆ విధంగా సాకార నిరాకారవాదుల మధ్య ఉండేటువంటి భేదాన్ని చూడవచ్చు అని చెప్తారు. అలాగే ఆ సూర్యచంద్రుల కాంతి, అలాగే నరులలో ఉండేటువంటి సామర్థ్యము. సో ఇంకా ఆ భగవంతుడు ఈ శ్లోకాలలో మనకి తెలియచేసేటువంటి అంశము, దేనిలో ఎలా ఉన్నారు అనేటువంటి దాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే జలంలో ఉండే రుచి, సూర్యచంద్రులో ఉండే వెలుతురు, వైదిక మంత్రాలలో ఓంకారము, ఆకాశంలోని శబ్దము, మానవులలో సామర్థ్యము, భూమి యొక్క సువాసన, అగ్నిలో ఉండే వేడి, జీవించి ఉండేటువంటి జీవుల జీవనము, తపస్సులలో ఉండే తపస్సు, సమస్త అస్తిత్వాలలో సమస్త జీవులలో ఉండే ఆది బీజము, బుద్ధిశాలులలో ఉండే బుద్ధి, శక్తివంతులలో పరాక్రమ శక్తి, అలాగే బలవంతులలో బలము, ధర్మ సూత్రాలకు విరుద్ధంగా లేనటువంటి ఆ మైథునము భగవంతుడు అని చెప్తూ ఉంటారు. సో ఈ విధంగా ఆయన నెక్స్ట్ చెప్తూ ఉన్నారు ఇక్కడ, నేను భూమి యొక్క మూల సుగంధమును, నేను అగ్నిలో వేడిని, నేను జీవులందరి ప్రాణమును, నేనే తపస్సులందరిలో ఉండేటువంటి తపస్సును అని ఆ భగవంతుడు చెప్తున్నారు. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో బీజమాం సర్వభూతానాం విద్ధి పార్థ సనాతనం బుద్ధిర్బుద్ధిమతామస్మి తేజస్తేజస్వినామహం. సో ఇక్కడ ఆయన చెప్తున్నారు, ఓ పృతకుమారా, నేను సర్వ ప్రాణులలో సనాతన బీజమును, అంటే ఆ సమస్త అస్తిత్వములలో సర్వ ప్రాణులలో ఉండేటువంటి ఆ ఆది బీజము, సనాతనమైనటువంటి బీజము ఆయన అని చెప్తున్నారు. అలాగే బుద్ధిమంతులలో ఉండేటువంటి బుద్ధినని, శక్తిమంతులలో ఉండేటువంటి శక్తిని అని తెలుసుకోమను అని చెప్తూ ఉన్నారు. సో ఇక్కడ బీజము అంటే విత్తనము. శ్రీకృష్ణుడే సమస్తానికి విత్తనము. కదిలేవి కదలనివి అంటూ నానా రకాలైనటువంటి జీవులు ఉన్నాయని చెప్తారు. పక్షులు, పశువులు, మానవులు, పలు ఇతర ప్రాణులు కదిలేవిగా జీవులు, కానీ చెట్లు, మొక్కలు జడమైనవి, అంటే కదలలేనటువంటివి, అవి కేవలము నిలబడే ఉంటాయి అని చెప్తారు. ప్రతి జీవి కూడా
ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలోకే వస్తారు అని చెప్తారు. వాటిలో కొన్నేమో కదిలేవి, కొన్ని జడమైనవి, అన్నింటి విషయాల్లోనూ వాటి ప్రాణ బీజము శ్రీకృష్ణుడే అని చెప్తారు. వేద సాహిత్యంలో చెప్పబడినట్లు బ్రహ్మము అంటే ఆ పరతత్వము నుండి సమస్తము ఉత్పన్నమైనది అని చెప్తున్నారు. శ్రీకృష్ణుడే ఆ పరబ్రహ్మము, పరమపురుషుడు, బ్రహ్మము, నిరాకారము, పరబ్రహ్మము, సాకారుడు అని చెప్తారు. భగవద్గీతలో మనకి చెప్పినట్లుగా ఆ నిరాకార బ్రహ్మము సాకారముపై నిలిచి ఉంటుంది అని చెప్తారు. అందుకే ఆ కృష్ణుడు ప్రతి దానికి కారణమవుతాడు, అతడే మూలము అని చెప్తారు. సో అన్నిటినీ సమస్తాన్ని రక్షించి పోషిస్తూ ఉన్నటువంటి వాడు ఆ కృష్ణుడు. అతడే నిత్యులందరిలో కూడా పరమనిత్యుడు, జీవులందరిలోనూ పరమచేతనుడు అతడు అని చెప్తారు. అతడు ఒక్కడే జీవులందరినీ పోషిస్తున్నాడు. బుద్ధి లేకుండా ఈ మనిషి ఏదీ చేయలేరు అని చెప్తారు. సో సమస్త బుద్ధికి తామే మూలము అని శ్రీకృష్ణుడు ఇక్కడ తెలియచేస్తున్నారు. మనిషి బుద్ధిమంతుడు కానిదే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని అర్థం చేసుకోలేరు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, బలం బలవతాం చాహం కామ రాగ వివర్జితం ధర్మ విరుద్ధో భూతేషు కామోస్మి భరతర్షభ. ఇంకా ఆయన చెప్తున్నారు, ఆ బలం బలవతాం అంటే బలవంతుల యొక్క బలం ఆయన అని చెప్తున్నారు. అంటే నేను బలవంతులలో ఆ కామ రాగములు లేనటువంటి బలాన్ని నేను అని చెప్తున్నారు. ఓ భరతులలో ప్రధానుడా, ధర్మ విరుద్ధము కానటువంటి మైథున భోగము నేనే అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఏ చైవ సాత్వికా భావ రాజసాస్తమసాచ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, ఏ అంటే ఏవైతే, చ అంటే మరియు, ఏవా అంటే నిశ్చయంగా, సాత్విక అంటే సత్వగుణంలో, ఈ ప్రకృతి త్రిగుణాల్లో సత్వ రజో తమో గుణాలలో ఇక్కడ సాత్వికా భావ అంటూ ఉన్నారు. అంటే భావ అంటే జీవుని యొక్క భావాలు. ఏ భావాలు అంటే సాత్విక గుణంలో ఉన్న భావాలు. అలాగే రాజస అంటే రజోగుణంలో, తామస అంటే తమో గుణంలో ఉండేటువంటి అవన్నీ కూడా ఆ భగవంతుని యొక్క శక్తి నుండి కలిశాయే. నా త్వాం తేషు మయి తే మయి అంటున్నారు ఆయన. కాబట్టి ఆ అంటే సత్వగుణము, రజోగుణము, తమో గుణమునకు చెందినటువంటి ఆ జీవుల భావాలన్నీ కూడా నా శక్తి చేతనే కలిగాయి అని తెలుసుకో అర్జున అంటూ ఉన్నారు. ఒక భావనలో నేను సమస్తమైన సర్వస్వతంత్రుడిని, అంటే నేను ప్రకృతి త్రిగుణాల ఆధీనంలో లేను అంటున్నారు. అవి నాలో ఉన్నాయి అని చెప్తున్నారు. నేను ప్రకృతి త్రిగుణాల ఆధీనంలో లేను, ఎందుకంటే దానికి విరుద్ధంగా అవి నాలోనే ఉన్నాయి అంటూ ఆ భగవంతుడు తెలియచేస్తున్నటువంటి అంశాలు. అంటే ఇక్కడ ముఖ్యంగా తెలుసుకోవలసినటువంటి అంశంలో ఈ ప్రపంచంలోని భౌతిక కార్యాలన్నీ కూడా ఆ ప్రకృతి త్రిగుణాల యొక్క ఆధీనంలోనే నడపబడతాయి అని చెప్తారు. ఈ ప్రకృతి గుణాలన్నీ కూడా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడి నుండే ఉత్పన్నమైనాయి. అతడే వాటిని వాటిని ప్రభావితం చేసేటువంటి వాడు, కానీ వాటికి ఆయన ప్రభావితుడు కాదు అని చెప్తారు. సో ఎలా అంటే, ఉదాహరణకు ప్రభుత్వ చట్టాల కింద ఒక శిక్షకుడు శిక్షించబడవచ్చు, కానీ ఆ చట్టాలను తయారు చేసినటువంటి రాజు ఆ చట్టానికి అతీతుడు. అలాగే ఇక్కడ ఈ త్రిగుణాలన్నీ కూడా ఇవ్వబడినటువంటి ఆయన నుండి వచ్చినటువంటి, కాబట్టి అవి ఆయన ఆధీనంలో ఉంటాడు. ఎలాగైతే ఈ మానవులు ఈ గుణాలకు లోబడి ఉంటారో, అలా ఆ భగవంతుడు ఈ గుణాలతో లోబడి ఉండడు అనేటువంటిది మనం తెలుసుకోవాల్సినటువంటిది. అదేవిధంగా సత్వ రజోతో తమో గుణాలు, ఆ ప్రకృతి గుణాలు దేవాది దేవుడికి శ్రీకృష్ణుండే పుట్టినాయి కనుక ఆ దేవాది దేవుడు ప్రకృతిచే ప్రభావితుడు కాడు అని చెప్తారు. అందుకే అతడు నిర్గుణుడు,
ఈ గుణాలు ఏవి కూడా ఆయనలో ఉండవు. అంటే ఈ గుణాలు అతని నుండే వస్తున్నప్పటికీ అతనిపై ప్రభావం చూపించవు. ఇదే భగవంతుని అంటే ఆ దేవదేవుని విశిష్టమైనటువంటి లక్షణాలలో ఒకటి అని చెప్తూ ఉంటుంటారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, త్రిభిర్గుణమయైర్భావై ఏబి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సో ఇంకా ఆయన చెప్తున్నారు, ఈ మూడు గుణాలు, త్రిభిర్గుణ అంటే మూడు గుణాలు, సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి ఈ మూడు గుణాల ద్వారా మోహితులైనటువంటి సమస్త జగత్తు కూడా ఆ గుణాలకు అతీతుడను నశింపు లేనివాడను అయిన నన్ను తెలుసుకోలేకున్నది అర్జున అంటూ తెలియచేస్తున్నారు. అంటే ఇక్కడ సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి ఈ మూడు గుణాల ద్వారా ప్రభావితులైనటువంటి ఈ జనులు ఆ భగవంతుణ్ణి, ఆ గుణాలకు ప్రభావితులైనటువంటి వారు ఆ భగవంతుణ్ణి తెలుసుకోలేకుండా పోతున్నారు అని చెప్పి, మోహితులైనటువంటి మొత్తం ప్రపంచము ఆ గుణాలకు అతీతుడను నశింపు లేనివాడను అయినా నన్ను తెలుసుకోలేకున్నది అని చెప్తున్నారు. అంటే సమస్త జగత్తు ప్రకృతి త్రిగుణాల చేత మోహితమై ఉంటుంది అని చెప్తున్నారు. ఈ త్రిగుణాల చేత మోహితులైనటువంటి వారు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఈ ప్రకృతికి అతీతుడని అర్థం చేసుకోలేకుండా పోతూ ఉన్నారని చెప్తున్నారు. ప్రకృతి భావంలోనే ఉన్నట్టి ప్రతి జీవుడు ఒకానొక రకమైనటువంటి దేహాన్ని కలిగి ఉండి తదనుగుణంగా ఆ ప్రత్యేకమైనటువంటి మానసిక శారీరక కలాపాలను అతడు కలిగి ఉంటాడు అని చెప్తాడు. సో కాబట్టి ఆ ప్రకృతి త్రిగుణాలలో పనిచేసేటువంటి వ్యక్తులు 4 తరగతులుగా ఉంటారు అని చెప్తారు. కేవలము సత్వగుణంలో ఉండేటువంటి బ్రాహ్మణులుగాను, పూర్తి రజోగుణంలో ఉండేటువంటి క్షత్రియులు, రజో తమో గుణాలలో ఉండేటువంటి వైశ్యులు, ఇక పూర్తి తమో గుణంలో ఉండేటువంటి శూద్రులు అని చెప్తూ ఉంటారు. వీటికంటే అల్పులు ఇక పశువులు, పశు జీవనాన్ని కలిగించేటువంటి వారు అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఆ భగవంతుడు యొక్క విభూతులను ఏ విధంగా ఉన్నాయి అనేటువంటి అంశాలను మనము చూస్తూ ఉన్నాము. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, దైవీ హేషా గుణమయీ మమ మాయ దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఇంకా ఆయన చెప్తూ ఉన్నాడు, ఆ ప్రకృతి త్రిగుణాలతో కూడినటువంటి నా ఈ దివ్య శక్తి దాటశక్యము కానిది. అంటే ప్రకృతి త్రిగుణ స్వరూపమైనటువంటి ఆ భగవంతుని యొక్క దివ్య శక్తిని దాటడం సాధ్యం కాదు అని చెప్తారు. కానీ నన్ను ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు అని చెప్తున్నారు. అంటే ఆ భగవంతుని అసంఖ్యాకమైనటువంటి శక్తులలో ఆయనకి అసంఖ్యాకమైనటువంటి శక్తులు ఉన్నవి. మరి ఆ శక్తులన్నీ కూడా దివ్యమైనవి అని, జీవులు భగవత్ శక్తి అంశాలు కనుక వారు కూడా దివ్యులైనప్పటికీ కూడా ప్రకృతి సంపర్కంలో ఉండడం కారణంగా వారు ఆ మూల ఉత్పత్తి శక్తి చేత కప్పబడి ఉంటారు అని చెప్తారు. ఆ విధంగా భౌతిక శక్తి చేత కప్పబడినటువంటి జీవుడు దాని ప్రభావం నుండి బయటపడలేకుండా ఉంటున్నారు అని చెప్తారు. సో అదే ఆయన ఇక్కడ చెప్తున్నారు. కానీ ఎవరైతే ఆ భగవంతుణ్ణి ఆశ్రయిస్తారో వారు మాత్రమే అంటే ఈ భవబంధనాల అక్కడి గుణాల నుండి బయట పడగలుగుతారు అని చెప్తూ ఉన్నారు.